ఒక గుడ్డు పొదిగి పిల్లగా మారడానికి సుమారు 21 రోజులు పడుతుంది. మరి అన్ని రోజులు ఆ పిల్లకి కావలసిన పోషణ ఎక్కడి నుంచి దొరుకుతుంది? గుడ్డులో పిల్ల ఊపిరి ఎలా తీసుకుంటుంది తెలుసుకుందాం. గుడ్డులో పసుపు సొన ఉంటుంది కదా, అందులో ప్రోటీన్స్, ఫ్యాట్స్, వైటమిన్స్, మినరల్స్ ఇలా పిల్ల ఎదగడానికి కావలసిన పోషకాలన్నీ ఉంటాయి. పిండం పిల్లగా ఎదిగే క్రమంలో ఆ పసుపు సొనలో ఉండే న్యూట్రియంట్స్ అన్నింటినీ అబ్జర్వ్ చేసుకుంటుంది. అలాగే ఊపిరి తీసుకోవడం కోసం గుడ్డు మీద సుమారు 7,000కు పైగా చిన్న చిన్న రంధ్రాలుంటాయి. వాటి ద్వారా బయటి నుండి ఆక్సిజన్ తీసుకోవడం, కార్బన్ డైఆక్సైడ్ బయటికి పంపించడం జరుగుతుంది.